เฮ็ดอิหยังเฮ็ดให้มันเบิดโตเด้อ บ่ว่าการให้ทาน ทานให้มันเบิดตนเบิดโต อย่าให้มันเหลือเสื้อของความเป็นตัวตน ฟังให้ดี คำว่าทานนั่น คืออย่าหวังผลในทาน อย่ามีจิตผูกพันในผลของทาน อย่าไปคาดคะเนเอา หรือว่าอย่าไปหวังเอาว่าทานนี่สิเป็นเพื่อให้เกิดได้เป็นเศรษฐี ให้ได้สวรรค์ ให้ได้วิมาน เกิดมาภพใดชาติใดก็ให้รวย ให้รวย เอิ้นว่าทานพวกนี้หวังผลในทาน มีจิตผูกพันในทาน แล้วก็หวังผลว่าเพื่อได้เป็นนั่นเป็นนี่ มันจึงมีความเป็นอัตตาตัวตนไปคือเก่า คำว่าทานเบิดตนเบิดตัวนั่นน่ะ บ่แม่นว่ามีนาเท่าใด มีเงินเท่าใด ทานเอาจนเบิดเด้ เข้าใจบ่ล่ะ นี่เขาเอาภายใน เขาบ่ได้เอาภายนอก ส่วนภายนอก ที่ว่าเงินที่หามาได้ อาหารหามาได้ หลายๆ อย่างที่หามาได้ เวลาเฮามาให้ทาน เฮาก็แบ่งมาทานนิดหน่อย แต่ว่าในการทานนิดหน่อยนั่นน่ะ อย่ามีจิตผูกพันในผลของทานที่ตัวเอง เพื่อให้มันได้ยศถาบรรดาศักดิ์ เอาไปแลกความไข้ความป่วยจั่งซี้ ถือว่าทุกคนน่ะ ทานมีแต่ทานเพิ่มทุกข์ ทำบุญเพิ่มบาป มีแต่หวังผลในทาน มีจิตผูกพันในทาน หวังว่าทานนี่สิเป็นเหตุเป็นปัจจัยให้ไปได้เกิดเป็นเศรษฐีชาติหน้า แล้วก็เฮ็ดทานอิหยัง ส่วนมากก็ทานนั่นแหละ ปรารถนาว่าให้ได้เป็นพ่อเป็นแม่เป็นลูกกัน เป็นผัวเป็นเมียกัน นี่แหละคือเอิ้นว่าทานมีตัวตน หวังผลในทาน มีจิตผูกพันในผลของทานนั่นเอง ทาน 1,000 จั่งซี้ อยากได้โลดสวรรค์วิมาน มันแลกกันได้อยู่บ่ อันนั้น เท่าใดโกด จั่งว่าเฮ็ดอิหยังเฮ็ดให้มันเบิดตนเบิดตัว เบิดเสื้อแห่งความเกิดจากใจของเฮาเอง อย่าไปคิดนึกว่าให้มันได้ผล ได้อันนั้น ได้อันนี้นั่นแหละ ว่า แล้วคนบ่เข้าใจก็ว่ามีเงินเท่าใดล้าน ทานให้มันเบิด บ่แม่นแบบนั้นเด้ ส่วนปัจจัยทั้งสี่ อาหารที่อยู่อาศัย ยารักษาโรค เครื่องนุ่งห่ม ตลอดทั้งเงินทองที่หามาได้ เฮาก็แบ่งไว้ใช้ สิ่งเหล่านี้จำเป็นกับร่างกาย เข้าใจบ่ล่ะ แต่ว่าเป็นเครื่องน้อมนำไปสู่จิตใจได้คือกัน มี 100 ก็ทานจักบาทหนึ่ง มี 1,000 10 บาท มี 10,000 จั่งซี้ก็ 100 มีแสนละพัน มีล้านละหมื่น เวลาทาน ทานแบบนี้ แต่ว่าอย่าไปหวังผลในทาน อย่ามีจิตผูกพันในผลแห่งทาน ตัวนี้ต่างหาก ผู้ใดทานเฮ็ดแบบนี้ได้ การให้ทาน การช่วยเหลือ ผู้ใดเฮ็ดตัดใจจากความอยากได้ อยากดี อยากมี อยากเป็นเหล่านี้ได้ สิเป็นเหตุเป็นปัจจัย โดยมันเป็นไปเองโดยธรรมชาติของมัน เพราะว่าใจของเฮา ความคิดของเฮา บ่มีความยินดี บ่มีความพอใจในรูป รส กลิ่น เสียง บ่อยากเกิดไปใหม่ดอก บ่อยากเกิดใหม่ บ่อยากได้รูปร่างกายสวยงาม คงทนถาวร บ่มีโรค บ่มีภัย เป็นผู้ยิ่งใหญ่ ยศถาบรรดาศักดิ์ บ่เอา นี่คือการตัดกายแล้ว จักบ่ล่ะ ตัดกายแล้ว ตัดความปรุงแต่งแสวงหาในความอยากได้แล้ว เวทนา สัญญา สังขาร วิญญาณนี่ บ่อยากได้ความรู้สึกนี่ บ่อยากได้ความจำนี่ บ่คิดปรุงแต่งว่าให้เป็นนั่นเป็นนี่ คือละอารมณ์ความยินดีพอใจจากทุกอย่างนี่ รูปกับนามก็มีส่ำนี้แหละ สิว่าขันธ์ห้า ขันธ์ห้า ละส่ำนี้แหละ มันบ่ได้ละอิหยังมากดอก แค่มีความเข้าใจเห็นโทษของกาย แม้ปัจจุบันนี้เฮาก็ยังมีโทษ ในความเจ็บ ความปวด ความป่วย ความพลัดพราก ความร้อน ความหนาว ความหิว นี่แหม นี่ก็เป็นโทษไปแฮงแล้ว ยังสิไปหวังผลอิหยังกับมันอีก อยากไปได้อิหยังกับมันอีก และเวทนา สัญญา สังขาร วิญญาณ รวมแล้วก็คือความรู้สึกพอใจตัวเดียวนั่นล่ะ บ่เอา บอกว่าจะไปหวังผลในทาน จะไปมีจิตผูกพันในผลแห่งทาน ปล่อยเลย ขาดเลย ขาดเลย ตัวที่มันไปเป็นเสื้อเกิดของเฮาเองคือความคิด อยากบ่ล่ะ ความคิดก่อเกิดความรู้สึกในความยินดีพอใจ ราคะ นี่ เฮามารวมให้ รวบสังโยชน์ 10 ให้ลงมาราคะซะ รวบลงมาราคะ ความยินดีพอใจในรูป ร่างกายลักษณะท่าทางของเจ้าของเอง ของบุคคลผู้อื่นพร้อม สัตว์สิ่งของพร้อม นั่น รูป และอรูปราคะ ความยินดีพอใจในรส ในกลิ่น ในเสียง ในสัมผัส อารมณ์ความรู้สึก ที่แสวงหา อารมณ์ความรู้สึกที่ปรารถนานี่ ละออกเบิด มันบ่มีอิหยังสมปรารถนา มันมีแต่เหตุปัจจัยให้เป็นทุกข์นั่นแหละ ผู้ใดทานไปเรื่อยๆ แบบนี้ ลักษณะนี้ ความคิดเฮาบ่ไปหวังแหม บ่ไปติดในบุคคล สัตว์ สิ่งของ ทรัพย์สมบัติ บ่ได้ติดในลาภยศสรรเสริญ ทานแบบนี้แล้ว เลยบ่มีจิตผูกพัน บ่หวังผลในทานพร้อม ตายมันก็ซื่อๆ อยู่เด้บาดนี้ มันสิบ่คิดนึกถึงหยังในความอยากได้ อยากดีมีเป็น ผู้ใดตายลักษณะนี้แล้ว จิตมันเป็นเอาอุเบกขา รู้จักบ่ อุเบกขา มันซื่อๆ นั่นแหละ ตายแล้วก็ไปสู่พรหมกายิกา พวกนี้ เนี่ย ทานเป็นเหตุเป็นปัจจัยให้ถึงพระนิพพานได้เป็นแบบนี้ ไปค้างไว้พรหมกายิกาซะก่อน เวลาไปอยู่พรหมจั่งซั้นแล้ว มันก็ซื่อๆ อยู่ มันบ่ได้คิดอยากได้หยังอีกเด้ เบิดอายุเท่านั้นปึ๊บ มันก็ขึ้นไปสู่สุทธาวาส เบิดจากสุทธาวาสแล้วมันก็นิพพานเลย นี่แหม พวกทานที่เป็นเหตุเป็นปัจจัยให้เข้าสู่อรหันตผลได้เป็นแบบนี้เด้อ แต่เดี๋ยวเฮาบ่ได้เฮ็ดแค่นี้ บัดนี้ภาวนาเฮาก็มี ภาวนาคือการควบคุมอารมณ์ความรู้สึกเจ้าของ ภาวะ ควบคุมอารมณ์ความรู้สึกอันเกิดจากความคิด แต่คิดไปปึ๊บ เฮ็ดจั่งใดมันสิกลับมาทันเพื่อบ่ให้เกิดความรู้สึกในความพอใจและบ่พอใจนะ ความพอใจและบ่พอใจคืออารมณ์ความรู้สึกนี่เป็นตัวภพ ที่ว่าภาวะ ภาวะนี่คือภพ แต่ว่าเฮาบ่ฮู้ บ่มีผู้ใดอธิบายขยายความแบบนี้ แต่มีอยู่ดอก แต่ว่าอาจจะบ่เข้าใจในตัวเองก็มี อย่างหนึ่งเฮาบ่เข้าใจบาลี นี่คือเอาคำว่าผู้ใดมีความรู้สึกโมโห คนเป็นอยู่บ่ สูนให้หมา สูนให้แมว สูนให้คน โมโหให้แม้กระทั่งอากาศ หนาวแม่มึงแท้ ร้อนแม่มึงแท้ สูนให้เบิด แม้กระทั่งเจ้าของไปเตะต่อเอาเอง ก็ยังเจ็บปวด ก็ยังสูนให้ต่ออีก นี่แหละอารมณ์ความรู้สึกนี่เอิ้นว่าภพ ถ้ามันตายใจขาดในขณะนั้น เดี๋ยวตัวจิตนี่ไปเลยล่ะ ลงนรกเลยนี่ นี่นะ เฮ็ดจั่งใดเฮาสิฮู้ทัน ฮู้ทันเข้ามาน่ะ ฮู้ทันความคิด แล้วเฮาจึงว่ามีการภาวนาอยู่ ว่าให้ทุกคนทำกรรมฐานอันหนึ่ง เป็นเครื่องอยู่ เป็นวิหารธรรมของเจ้าของเอง เป็นที่อยู่ เป็นที่อยู่ของความรู้สึกเจ้าของเอง อาศัยอานาปานสติ รู้ลมเข้า รู้ลมออก นี่เป็นสมถะ คำว่าสมถะนี่ก็มาจากคำว่าสมาธินั่นแหละ สมะ สมะนี่สำรวมจิตใจให้เป็นหนึ่ง บ่มีการคิดการนึก เรียกว่าสมถะ ทำให้จิตว่าง วิปัสสนาทำให้ว่างจากจิต สมถะนี่ทำให้จิต มันบ่คิดบ่นึกเลยว่าว่าง ว่างจากหยัง ว่างจากความคิดนึกปรุงแต่งแสวงหาในความอยากได้ อยากดี อยากมี อยากเป็น วิปัสสนาทำให้ว่างจากจิตคือหยัง สิ่งใดสิ่งหนึ่งเข้ามากระทบเฮา เขาสิย้อง เฮาก็บ่คิด นี่แหม วิปัสสนาแหม เขาสิย้องก็เฮาฮู้เหตุผลมันล่ะ บ่ แล้วแต่เขา เขาสิด่า เฮาก็บ่คิดหยังอีก เห็นไหม เพราะว่าเฮาสรุปรวมไว้แล้ว มันรู้เท่าทันสังขาร ความปรุงแต่งทั้งหลายแล้ว มันเลยบ่คิดบ่นึกอิหยัง ซื่อๆ นั่นแหละ ว่างจากสิ่งที่เข้ามากระทบเด้ โดยใช้ศัพท์หนึ่ง ใช้ศัพท์หนึ่งเพื่อเกิดความเข้าใจอีก เพราะว่าจิตที่ถูกโลกธรรมกระทบแล้วย่อมไม่หวั่นไหว นี่ โลกธรรมแปด มีสุข มีทุกข์ สุขกับทุกข์นั่นก็บ่มีจริงนะ เป็นแต่เพียงเฮาเข้าไปยึดเอา อยากได้อารมณ์นี่ อยากได้ความรู้สึกนี่ เลยเอิ้นว่าสุข บ่มีจริงดอกนะ ก็ว่าไป มีสรรเสริญ มีนินทา มีลาภเสื่อมลาภ มียศเสื่อมยศ มีเท่านี้แหละ ซั่นเฮาก็บ่ได้ไปหวั่นไหวกับมัน นี่แหละ จึงบอกว่ามันว่างจากสิ่งเหล่านี้ ว่างจากสิ่งที่มีอยู่ กระทบอยู่ เห็นอยู่ รู้อยู่ เข้าใจอยู่ เห็นไหม แต่ว่าไม่คิดไม่นึกในความอยากได้ดังใจ เขามาด่าครหานินทานั่นนั่นนี่ก็ซื่อๆ อยู่ มึงมาด่ากูเฮ็ดหยังนอ นี่ก็ซื่อๆ อยู่ แบบบ่คิดนี่แหละ นั่นแหละ จึงบอกว่าให้เฮ็ดกรรมฐานอันใดอันหนึ่งเป็นเครื่องอยู่ของเจ้าของ เพื่อสังเกตจิต เรียกว่าสติกำกับจิต หรือจิตในจิตก็ได้ สติกำกับ มึงไปแล้วนอนี่ สตินี่เอาไว้ไส สตินี่เอาไว้ลม สตินี่เอาไว้ลม สติคือลมหายใจเข้าออก ปัจจุบันก็คือลมหายใจเข้าออก บัดนี้เฮาสิเอาอีกตัวหนึ่งว่า สัมปชัญญะคือความรู้สึกตัว สติ ลมหายใจเข้าออก สัมปชัญญะรู้สึกตัวอันเกิดจากอาการปีตินั่นเอง จักบ่ล่ะ เรียกเอิ้นว่าสติสัมปชัญญะรู้สึกตัวทั่วพร้อมในปัจจุบันนขณะ หรือในขณะใดที่เฮายัง บางทีลม แม้นลมจะหายไปก็ช่าง แต่ว่าความรู้สึกตัวยังมีอยู่ นี่แหม คือนิ่มๆ นวลๆ ที่บอกว่าตั้งจุดอุณาโลมขึ้นมา ก็คืออาการอุปาทิ อาการปีตินั่นแหละ ที่มันเกิดขึ้นระหว่างกลางหน้าผากของเฮาเอง อันนี้เป็นตัวเตือนตัวเอง ที่ว่าเป็นจุดรู้ก็ได้ เป็นตัวรู้เอาไว้ รู้หยัง รู้สึกตัว บ่แม่นไปรู้สวรรค์นรกอิหยังเด้ รู้สึกตัวเด้ ว่าตัวเองยังอยู่ในตัวเอง พอตะคิดไปปั๊บ ความรู้สึกนี่หายวับ เมื่อกี้นี่กูซังไผ กูคิดถึงไผนอนี่ กลับมาสู่ลมหายใจใหม่ เมื่อกลับมาสู่ลมหายใจใหม่ ตัวนี้ก็ขึ้นอีกปั๊บเนี่ย ก็เลยเอิ้นว่าสติกำกับ กำกับอยู่นี่ กำกับจิต กำกับความคิดนั่นแหละ อยู่แต่แค่นี้แหละ อยู่ไปเท่าตาย ผู้ใดเฮ็ดได้มันก็บ่มาเกิดดอก ตายในลมหายใจเนียนๆ นั่นแหละ ลมนี่บ่มีรูปร่างลักษณะท่าทางตัวตน ลมบ่มีรูป บ่มีรส บ่มีกลิ่น บ่มีเสียงเด้ ฟังให้ดีๆ ลมนี่บ่มี ผู้ใดเนียนแน่นิ่ง ตายในลมหายใจได้ มันก็บ่มาดอก สิไปเว้าอีหยัง ขนาดพระพุทธเจ้าเฮานั่นน่ะ เวลาเพิ่นเข้าสู่นั่น เพิ่นก็เข้าสู่อานาปานสติ รู้อยู่ในลมหายใจ แล้วก็ตายไปกับลมหายใจหนึ่งเด้ล่ะ และเนียนแน่นิ่งอยู่ส่ำนั่นแหละ จนว่าตาย ดีบ่ดี มันตัดออกทางร่างกาย คือความเจ็บปวดทางร่างกาย มันบ่อาจสามารถให้ผลความรู้สึกได้ มันเลยบ่ได้โอดครวญ บ่ได้โวยวาย บ่ได้ไปกังวลกับความสิเจ็บสิปวดเด้ มันบ่ได้ไปกังวลเด้ แต่คนอยู่ในกับลมให้เป็นแล้วนะ นั่นแหละ คำว่าปัญญาแปลว่าความรับรู้ในกองสังขาร มันรู้แล้วล่ะ ไผก็ดี รู้อนิจจัง รู้ทุกข์ รู้อนัตตา อนิจจสัญญา อนัตตสัญญา ทุกขสัญญา มันรู้เบิดทุกคนนั่นแหละ แต่ว่ารู้แล้วมันละบ่เป็น อันนี้คือเหตุผล เรียกว่าปัญญาเนี่ยแปลความรอบรู้ในเหตุในปัจจัยให้มันเป็นไป ความรอบรู้ในกองสังขาร เป็นเหตุเป็นปัจจัยให้ไปเกิด เป็นเหตุเป็นปัจจัยให้ไปดับ นี่แหม มันรู้แล้วเด้ ตัวนี้มันวางได้แล้ว แต่ว่ามันบ่ฮู้จักคำว่าปัจจุบันสิดับแบบใดนี่แหม มันรู้ล่ะ ตั้งแต่ต้นแรกเกิดจนว่าฮอดดับ เนี่ย อวิชชาเป็นปัจจัยบังเกิดสังขาร ความบ่รู้คือความโลภแหละ อยากได้ดีมีเป็นนั่นนี่ คิดปรุงแต่งต่างๆ นานาสารพัด ติดบุญก็ไปเกิดทางบุญ ติดบาปก็ไปเกิดทางบาป นี่คือความเข้าใจผิดคิดว่ามันไหลไปจนว่าสัตว์ทั้งหลายเวียนว่ายตายเกิด เพราะว่ามีเหตุปัจจัยเป็นจั่งซี้เนาะ มันรู้ มันรู้แล้วมันสรุปว่านี่สัตว์ทั้งหลายมีเหตุปัจจัยให้บ่ไปเกิดเนาะ นี่รู้เท่าทัน อวิชชายา เตเววะ อเสสาวิราคะนิโรธา นี่ กูรู้มึงแล้ว ความคิดปรุงแต่งตัวนี้ กูรู้อารมณ์มึงแล้ว นี่ เนี่ย นี่ เรียกว่าวิ นี่ วิ นี่ เห็นบ่นี่ วิ นี่หมายถึงวิปัสสนา กูรู้มึงอยู่นี่ แต่เฮ็ดจั่งใดกูสิดับมึงได้ทันนี่ต่างหาก ฉะนั้นนั่น คำว่าปัญญารอบรู้ในกองสังขาร สายเกิดเป็นแบบนี้ สายดับเป็นแบบนี้ แต่ว่าตัวเองนี่ บ่แม่นเอาแค่ความจำหรืออธิบายขยายความถูกต้องมาคุยกันเด้ เขาเอาตัวดับเลยเด้ เขาเอาตัวดับตัวนี้ ดับในปัจจุบันนี่ ดับคิด หยุดคิด นี่แหม มันรู้เบิดเอาละ อันนั้นเป็นแค่เครื่องอธิบายขยายความ อธิบายเพื่อให้เกิดความเข้าใจซื่อๆ นั่นแหละ เวลาเกิดอิหยังกระทบกระทั่งขึ้นปุ๊บ เพราะว่าเฮารู้แล้ว เฮารอบรู้แล้ว รอบรู้ในกองสังขารตัวนั้น ตัวนี้เป็นเกิด ตัวนี้เป็นดับ ฮู้จักแล้วนี่ ใช่ว่าสิเกิดสิดับแล้ว วับเข้ามาสู่ลมหายใจ ตึ๊บเข้ามาสู่ความรู้สึกอันเป็นอาการปีติที่เกิดระหว่างอุณาโลมนี่แหละ สมถะวิปัสสนาจึงคู่กัน สมถะเพื่อทำให้จิตตั้งมั่น เลยเกิดแบบสมาธิ วิปัสสนานี่ ทำให้เห็นสิ่งทั้งหลายทั้งปวงเคลื่อนไป เห็นสิ่งทั้งหลายทั้งปวงไม่เที่ยงไม่แท้ไม่แน่นอน ก็เลยแบบไม่เข้าไปยึดมั่นถือมั่นในสิ่งทั้งหลายทั้งปวงนี่นะ นี่แหละ มันก็อยู่มาแค่นี้ วิธีดับจริงๆ มันน่ะแค่ดับอยู่ในลมนั่นหนึ่งเด้ บ่แม่นว่าไปอธิบายถืกเด้ อธิบายถืก บอกถืก แต่ดับจริงๆ นั่นน่ะ ดับอยู่ในลมนี่ เท่านี้ นั่นแหละ ดับคือหยุดคิด บ่ซั่นสิว่าอสังขตะ อะ แปลว่าไม่ สังขะ แปลว่าสังขาร คิดนึกปรุงแต่ง เนี่ย ไม่คิดนึกปรุงแต่งในสิ่งทั้งหลายทั้งปวง เรียกว่าอสังขตธรรม นี่ภาษาบาลี ภาษาเฮาอยู่ในลมหายใจโลด ผู้ใดอยู่ในลมหายใจได้นี่ เอาสตินี่ เนี่ย นึกถึงลมหายใจเข้าออก สัมปชัญญะก็รู้สึกตัวในตัวเองนี่แหละ อยู่จั่งซี้หนึ่งเด้ อยู่แค่นี้หนึ่งเด้ ละคำว่านิพพาน นิพพานน่ะมันบ่ได้ไปอยู่ไกลเด้ มันอยู่ในหูดังเฮานี่แหละ แวบเข้ามาอยู่ในหูดังเฮานี่โลด รู้ในลมเข้า รู้ในลมออก แค่นี้หนึ่งเด้ นอกนั้นเขาเจ้าอธิบายเพื่อให้เกิดความเข้าใจว่าเหตุ แล้วก็มีผลแบบนี้ เหตุทางดับไปแบบนี้ จั่งซั่นซื่อๆ จั่งว่ามันบ่แม่นของยากดอก คือเขาว่า สิ สิดับราคะจั่งใด สิตัดสักกายทิฏฐิ วิจิกิจฉา สีลัพพตุปรามาส ปฏิฆะ กามราคะ ตัดแบบใด ตัดแบบบ่คิดนั่นแหละ สิไปตัดแบบใด เวลานันทิเกิด ความเพลิดเพลิน ความยินดีนี่ ต้องวางอย่างนี้นะ ต้องทำจิตอย่างนี้นะ บ่แม่นเด้อ บอกให้เลย ต้องหยุดคิดต่างหากล่ะ แต่ว่าวิธีหยุดคิดคือรู้เข้ามาสู่ลมหายใจต่างหาก นี่ต่างหากเด้อ ละนันทิ ละอารมณ์ ละแบบใด ต้องบอกวิธีมันตั๊ว เมื่อใดที่กลับเข้ามาสู่เนี่ย เกาะลมเข้าไว้นี่ เกาะลมเข้าไว้นี่ นี่ต่างหาก หันเข้ามาสู่ลม หันเข้ามาสู่ลมไว้ จนชิน จนชิน ชินเข้า ชินเข้า มันก็อยู่ของมันเองนั่นตั๊ว และเวลาเฮาเข้าป่าเข้าดงไป เกิดความย้านผี ย้านเพราะว่าหยัง ย้านผี ย้านสารพัดย้านนั่น ย้านเพราะว่าหยัง ย้านเพราะว่าคิดเด้ นั่นแหละสังขาร ถ้าบ่คิดแล้วมันก็บ่มีย้านซั่นตั๊ว กล้าก็ไม่กล้า กลัวก็ไม่กลัวซั่นตั๊ว เพราะว่ามันบ่คิด มันจะเอาอิหยังมาว่า มันก็ดับอยู่แค่นั้น แล้วจั่งว่าทานก็ให้มันเบิดตนเบิดโต อย่าให้ไปเกิดใหม่ อย่าไปหวังว่าสิได้เป็นเทพเทวดาอินทร์พรหม อย่าไปหวังว่าสิได้เป็นคู่ผัวเมีย อย่าไปหวังว่าสิเป็นลูกเป็นเต้ากันอีก มันบ่มีตัวตน อันนี้ทานเพิ่ม มันได้ ทานเพิ่มทุกข์ อันนั้น แล้วจึงบอกว่าเบิดตนเบิดโต มีความหมายแบบนี้เด้อ ใจของเฮาพี่ตัดขาดออกซะ อย่าไปหวังผลในทาน อย่ามีจิตผูกพันในทานนั่นแหละ ถ้ามันมีจิตผูกพันในทานก็หวังทานในผลนะ มันก็ระลึกไปได้นั่นได้นี่ เป็นนั่นเป็นนี่ล่ะ เป็นจั่งซั้นล่ะ นั่นแหละ เอาละ พอ